కాక అంత మంచిదేనా? ఇవాళ ఆదిలాబాద్ దగ్గర ఉన్న ఒక చిన్న ప్లేస్ దగ్గరికి వస్తున్నాం. అదంతా ఇవ్వాలంటే బాగా లెంత్ అయిపోతుంది. ఇక్కడ నుంచి తీస్తున్నా, అది మీకోసమే చూపెట్టడానికి పోతున్నా. ఇప్పుడు ఇది ఇక్కడ మొత్తం ఇవాళ గైడ్ మాత్రం మన సాయి బ్రో. అదే చెప్పురా దీని గురించి. ఏం లేదు ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ రోజు వీడియో ఏంటంటే అదిలోకి వచ్చిన మొత్తానికి అయితే ఇక్కడ మన ఫ్రెండ్ సాయి ఏమన్నాడంటే ఇక్కడ మంచి లొకేషన్ అయితే ఒకటి ఉన్నది, మనలోకి చూపెడితే మస్తు ఉంటుందని. ఇక్కడికి ఖండాల వాటర్ ఫాల్స్ అంటారట, కానీ వేరే లెక్కలు ఉంటుందని చెప్తాను. ఇప్పటివరకే మేము చూడలే. సో అది ఎంత థ్రిల్లింగ్ ఉంటుందో మనం అందరం కలిసి చూద్దాం. సో వీడియోని ఇక్కడ స్కిప్ చేయకుండా ఆ థ్రిల్లింగ్ మూమెంట్స్ అన్ని మీకోసం ప్రతి ఒక్కటి క్యాప్చర్ చేయడానికి ట్రై చేస్తాం. వీడియో ఎండ్ దాకా చూసే ప్రయత్నం అయితే చేయండి. వీడియో స్టార్ట్ చేసే ముందు అయితే ఒక లైక్ అయితే ఇవ్వండి. ఈ వీడియో రిస్క్ చేస్తున్నందుకు థ్యాంక్స్ ఫర్ వాచింగ్. ఇప్పుడు మనం పోయే ప్లేసు ఆదిలాబాద్ నుంచి లోపలికి ఒక 15 కిలోమీటర్స్ ఉంటుంది. మన సాయి బ్రో చెప్పినట్టయితే ఇక చూద్దాం ఎన్ని కిలోమీటర్స్ వస్తుంది ఏందనేది. ఇక మనం వచ్చిన పని అయిపోయింది కాబట్టి ఖాళీ ఉండడు ఎందుకన్నాక మన సాయి బ్రో ఇటు తీసుకుపోతుండు. లొకేషన్ అయితే హైలైట్ ఉంటుంది అంటుండు, చూద్దాం ఎట్లుంటుంది ఏందనేది. మనకు ఆదిలాబాద్ నుంచి ఒక 8 కిలోమీటర్స్ వరకు మంచి రోడ్ ఉంటుంది. తర్వాత ఇట్లా మొత్తం ఘాట్ రోడ్ స్టార్ట్ అవుతుంది. మొత్తం కార్నరింగ్స్ ఇవన్నీ హెవీ ఉన్నాయి. కానీ లొకేషన్ మాత్రం వేరే, వ్యూ పాయింట్స్ మాత్రం హైలైట్ ఉన్నాయి. ఆల్మోస్ట్ మనం ఒక 12 కిలోమీటర్స్ వచ్చినట్టున్నాము ఇక్కడికి. ఇప్పుడు ముందట ఒక వ్యూ పాయింట్ ఉంది అన్నాడు బ్రో, మంచిగా ఉంటుంది అన్నాడు. అక్కడ నుంచి ఫొటోస్ మాత్రం మంచిగా దిగచ్చు అన్నాడు. చూద్దాం పోయి. ఇగో ఇదే ఆ వ్యూ పాయింట్. ఇక్కడ వ్యూ మాత్రం నెక్స్ట్ లెవెల్ ఉన్నది. ఫోన్లో చక్కగా కనిపించలే కానీ డైరెక్ట్ ఐస్ తోటి చూస్తే మాత్రం వేరే ఉన్నది. హీరో మనకి వాటర్ ఫాల్స్ దగ్గరికి వచ్చినాక ఒక 2 కిలోమీటర్స్ బిఫోర్ నుంచి రోడ్ అయితే ఇట్లున్నది, మొత్తం ఆఫ్ రోడింగే. యాక్చువల్ అసలు బైకులు తీసుకుపోరాదు, ఇంట్లోకి వెళ్ళి నడుచుకుంటూనే పోవాలి. మనం ముందట ఒక ఊరు ఉంటుంది, ఆ ఊర్లోనే పెట్టేసి నడుచుకుంటూ పోవాలి 2 కిలోమీటర్స్ వరకు. ఇప్పుడు వర్షం ఏం పడలే కదా, బురద ఏం లేదని చెప్పి బైకులు తీసుకుపోతున్నాం. ఆఫ్ రోడింగ్ అయితే మామూలుగా లేదు. వ్యూస్ ఇప్పుడు నా హెల్మెట్ మౌంట్ తెచ్చుకోవడం మర్చిపోయినా. వ్యూస్ అయితే నా బెస్ట్ చేయడానికి ట్రై చేస్తున్నా. చూడు రివ్యూస్ ఎట్లా వచ్చినాయి ఏందనేది మన కామెంట్లో మెన్షన్ చేయర్రి. మనకు ఆదిలాబాద్ నుంచి ఇప్పుడు 16 కిలోమీటర్స్ అనుకున్నాం కానీ నియర్లీ 22 కిలోమీటర్స్ వచ్చింది. ఆల్మోస్ట్ ఇక మనం కూడా రీచ్ అయిపోయినాం. 22 కిలోమీటర్స్ ఉంది ఆదిలాబాద్ నుంచి. బైక్స్ అయితే ఇక్కడ పెట్టేసినాము. ఇక్కడ నుంచి ఇక నడిచిపోవాలి, అంటే రోడ్ మంచి లేదు, బైక్లు పట్టుకోరాదు. ఓ నాయన జారింది. మెల్లగానే కమింగ్. చూడండి ఇక్కడ బాగుంటుంది. ఇక్కడ లొకేషన్ చాలా బాగుంది. ఇప్పుడు రావాలనుకుంటే మామూలు కాంటాక్ట్. అంతా బురద నడవలేదు. వాటర్ నో బ్రో, ఐ యామ్ తెలుగు. దారి మధ్యలో మనం పోయే దారిలో చెట్లు అయితే కొట్టి అడ్డం పెట్టారు. మన సాయి బ్రో పక్క నుంచి ఒక రోడ్ క్రియేట్ చేస్తుండు, పోతున్నాం ఇంట్లో నుంచి. నువ్వు ఒక్కదానికి దానికి ఆహారం అయిపోయి మమ్మల్ని ఇడిచిపెట్టమని చెప్పి సేఫ్ అవుతాం. మనం ఇద్దరం సేఫ్ అవుతామా? ఆగో బ్రోస్
అరే హెల్మెట్ సెట్టు తీయా మరి షూలు పట్టుకో ఏం కాదు వెళ్ళా నన్ను అండాలి ఇవి పెట్టి మొత్తం ఫుల్ నీళ్ళు కావచ్చు. ఏమవుతుంది ఈడ? ఇది ఒక పాల చిన్నది. ఏం పాలు? మొత్తం ఎండిపోయినాయి ఇక. వాటర్ కొన్ని పడుతున్నాం అదేనా? మనం ఆడికొచ్చి ఈడ ఒకటి ఉంటుంది నుంచి వచ్చిన వాటరు ఇట్లా పోయి కింద పడుతుంది, మనం కింది నుంచి చూడాలి అంతేగా. ఇది నుంచి చూడాలి. ఇది ఒకటి నచ్చినట్టయితే మాకు కాంటాక్ట్ స్టార్ట్ అయ్యి వాటర్ అన్ని ఇక్కడ నుంచి అట్లా అటు పోతాయి. ఈ పంట మీద వీడియోలు వేస్తే మంచిగా ఉంటుంది. దాన్ని కూడా కవర్ చేయాలి. బాగుంది. మొత్తం కవర్ చేస్తారు వాటర్ పైన. మళ్ళా నేను షూ వేసి నడుపుతానని అవన బతుకు. ఈ మొత్తం వాటర్లకించి పోకూడదు ఉంటుంది తెలుసా. వాటర్ ఎవడన్నా నన్ను గమనించిండు అనుకో, వీనికి ఫార్మల్స్ ఉన్నాయని అందరు చూపెడతాను అనుకుంటారు. గుండెలకు కూడా వేసుకోపోయాడు. ఇట్లుంటుంది బ్రో. లొకేషన్ అయితే హైలైట్ ఉంది కానీ కొంచెం ఇక్కడ వాటర్ లేవు. అయితే సక్సెస్ఫుల్గా రీచ్ అయినాం. ఇక్కడ నుంచి చూపిస్తా. బ్రో ఇక మీ సబ్స్క్రైబర్లు చూస్తారు చెప్పేసి ఏడికి పోయినా ఈ తిండి ఇదైతే మానడు ఈ రనిష్ బ్రో. మొత్తానికి పొదలలో అయితే కూర్చున్నాం. సారీ మనల మీద కూర్చున్నాం. మన సాయి బ్రో, మన గైడెన్స్ రనిష్ బ్రో, మన చెప్పు ఇది మీకోసం అందరం కలిసి తిన్నాం. అందరం ఒకసారి వెళ్ళకి తినిపిద్దాం. ఏం లేదు, ఇలా చపాతి అప్పు అమ్మా ఇలా బ్లాగ్ ఇక్కడితో ఎండ్ చేస్తున్నా. ఇక్కడ ఒక ప్లేస్ ఉందని మీకు చూపించడానికి తీసుకొచ్చిన. ఇంకా ఈరోజు స్పెషల్ గెస్ట్ ఆఫ్ అవర్ వీడియో శుభక సాయి ఫ్రమ్ ఆదిలాబాద్. ఇది ఆదిలాబాద్ దగ్గర ఉన్న ఏరియాలో అది ఖండాల వాటర్ ఫాల్స్. నేను తెలుసు కదా, ఎవరు మై పర్సనల్ అడ్వైజర్. మన ఛానల్కి కింద డిస్క్రిప్షన్ ఇస్తాడు, సబ్స్క్రైబ్ చేసుకొని మన ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోరి. సో ఇది మొత్తానికైతే మొత్తానికి బై బాయ్.